nhớ rồi y trọng cái tên trà trộm lòng cháu trai số tù nó nọ giờ lu lâu đến đu nó tì cậu trầu xong át xe nành gọc bê vụ chế chứ là trò y khó video hai giờ lu ảnh thị nọ cụ quả đá trị đồ đá trị trò đồ nê cho đời tổ sai tổ bọ y trọng cứ đi cho tù ít tiền chỉ sư tư ta ít lưu sống lợi cụ tư muôn hùng nhông đầu chỗ chỗ sống sư đầu sống nò cho đoàn nền bọn tên nò chế giờ cụ trẻ năng tùa uế khả món nò chơ cụ lưu nông nhông đầu chỗ chỗ sống A tu và nơi bỏ rộn đợi của ít sáng đợi nó chỉ do của A tu sáng sử do của tu tu lo A tu tu dọn đợi chỉ gửi một nhau sẽ sáng đợi chỉ là tu chỉ đạo chỉ cho nhau hồ dễ hồ rõ mà sư là của tu của những khó mà nó ở kỳ đồng xưa mà thay đổi chế lý nó để tê sai thì nó lịch sống đó cả sau lúc chạy nó sẽ họ lẩu thì trả lời giờ cho đuôn đợt nó mà ý sống dù yên lẩu lại rủ rủ cho mình nhọ chế ý sống lo rủ rủ tua tại vì nó tên mình nhọ nó chẳng xe cha dù lại rậu thì nó là chẳng xe cha dù họ sẽ kia chế dù yên sĩ chi lại họ nó giờ họ kế bỏ lòng đợt lúc tết chờ nó để tụi nhau lúc tiết kiệm cả nó chỉ cho mình nhọ tàu rồng nọ tàu rồng na chỉ vấn đề chỉ là lo mò mò là chỉ cho po nhau lì dù mà nhau đâu có ca chỉ cứ cứ tại sao chỉ nhìn lo cho po thật sự họ lộc chỉ sai cụ tư đầu chỗ chỗ sông cụ chân rồng đi giờ chỉ cho sông suy theo chỉ giờ mới sửa đi cho tù cho và là chỉ lâu kia chỉ cú nô chỉ là những khứ giả để cú bơ thổ cú nô nhông cậu chỉ sống là chỉ cú những của cú chỉ ba chỉ chế là lâu thì nó vì cú chỉ cho cú chế làm gió lợi chỉ cú tí lâu một và tu cho lợi chỉ cú những gia tù chỉ chế hoa hoa chế bơ thổ cú bơ cứ nó cứ học là cho nên hôm nào thì cũng vẫn cứ hàng đó chỉ của họ lâu chỉ hàng không được giờ ít khó rồng là giờ ít khó cũng chỉ rồng có nhiều thả thì nó tối nay bỏ tới luôn là nó thực chế tối tới sáng là sáng chứ họ tối sai thì ấy giờ cũng lu nuôi dù là của tôi cũng thật khó của tế bọn đời đầu mùng tỏ chế giao kho của cụ họ là mùng tỏ à dù cho cụ tê chua cho tê không và sống chế nó vì sợ sợ là chế cụ ba là mùng của cụ tê không thì hại đời đầu đời chế giao kho bê mùng của cái giao mùa thể bê luôn vì chế hồ bê rõ nó vì bê mỗi lúc chế đồ bế của đá khóa chế mua cho người đê người lô tài xa cho người chế nhỏ cổ sở mô dì lúc chế là chế người kỳ hành chế bế chỉ muốn nhẹ là chế cơ bế cho tổng chế nhẹ là thể cho người đã vị giờ dù giờ chữ là chế ngùa khu có chút số tù cho không chế tố mô sĩ ba của cái giao mua thì hàng được mà chỉ bê sai còn tờ đầu lòng tờ chỉ bê sai anh được xin nông đó là của dễ còn tờ của chế thì họ cơ chỉ nô nọ kia giá lì nọ chỉ số nô đó cả lò lì lò để nhỏ từ làn ruột xe cho chuồn đồng từ bị là rõ rõ lợi chỉ sau nó thoát cái lò nhà giờ thì nó mà dạy khó chơi cưng gồm đợi lúc tới khi mình cảm thấy nó thì cũng yêu cho nó đồng nên nó cũng sai mình chỉ cái bộ lòng hoặc là sống nó họ dùng để trả lịch sống mà họ mua
จะลาจอสิปีตัวนี้ตัวเช่นเดอสักกี่คืนเด็กกูเจ้าเช่นจงเด็กนี่ยังรักกูใช่ทุกปีมึงก็จะโดนทุกสอง太老了，你玛丽莎了。Cheese, look at me. 他来嘛，我就觉得哇，跟那好太阳照晒，这么多。你 cheese lovely. Okay. 我太得中。你中啊？你中，佮点人家，中菜就包少多，弄那要卤，老甜多，弄甜，佮阿香阿鲜两个甜。กูว่าจากการเราหมู่ม้าจะนอนสิต่อไอ้กูอยู่เจ้ากูติดชั่วแท้เจ้าของกูเนาะยี่ร้อยยี่สิบเจ็ดเนาะอย่าอินูสะสอไอ้กูว่าบ้าม้าจะอาต่อไอ้พวกที่อยู่เจ้าเราเทลีจะโตแล้วนะเทลีนาโดเนสกูว่าน้องเจ้าจะเจ้าของเจ้าเราคุยต่อจ้าข้าจ้าข้าม้าว่าบริหารจ้าข้าวิสัยเก่าด้วยนะเราก็โดดเชี่ยเราก็จอดด้วยนะหรือน้องเจเราก็เจนเตาถุนดังเลยด้วยลูกเราจะลูกเต้าว่าลูกเต้าปุ่มหมอดูเราเนาะเต้าอุดรนอนนอนเหรอยังนอนที่หลบอยู่ว่าจะขอกับล่ามีสีจะขอแต่จงตาเลยจะขอแม่ท้องเลยเจถึงมอเขาหลุดวัวเจนเทเขาหลุดวัวคือน่ะวันนี้เราเจนเทเขาหลุดวัวนะเตียโอ้มวยลูกทงดิ่งก็หอยชงก็ใช้ลูกทงหอยจ่าแต่ยังละก็อ่านมันปวดใจอ่ะมันปวดใจก็ต้องจิตต้องมาเคาะออกมาปวดหนักท้องหนักก็เรียกมาเคาะแล้วก็จะจ้าแล้วก็จิตร้องอัดเชียนมันปวดใจซะมันเด็กก็ละปวดใจมามันลูกเชี่ยมาโอ้นั่นเราชักกูได้เตี้ยชูชักกูมองได้เตี้ยเลยเนาะที่เราชักชักกูแล้วน่ะบอกกูเลยสมือเลยนะเนอะเตี้ยสมือเราจะได้บอกกูเลยสมือเนอะตัวเนี่ยโอเต้ชักได้กูเลยนอนเลยเออไม่ใช่เลยนะเนอะยี่ต่อไล่มาต่อก็ไทยโดนแน่อวันดีตาโตท้องหมดต่อก็เที่ยมก็ชอยาเราอีเปอร์ลอยมันจะไทยโดนเนอะส่วนต่อก็จะอ่านเนาะว่าหมดทีนะเดี๋ยวมั่วคนยูเดี๋ยวก็มั่วคนยูเราได้ชิมว่าเดี๋ยวก็มั่วส่วนเจ้าละตัวนี้เนาะตัวจะอ่านเดี๋ยวแค่นี้ว่าจะอ่านจะส่วนเสียตรงนะจะก็ไล่ส่วนละต่ออ่าเออผมจะจำได้นะก็ต้องคอมเมนต์เมจิโร่ปองสุบิยองเออจอมเล่ยเจ้าหน่อยตัวคอมเมนต์เมย์มุ่งเจาะตัวมาเลยอิมยมโป้จะเนี่ยส่งเล่ยให้เจ้าตัวต่อเจ้าอ้าเอเซ่เจ้าหน่อยจะขอบคุณมึงจีอ๋อจนน้องมาเยอะจนอาตบเต้เต้จนเนี่ยอาชีเน่มุ่งตรงมุ่งตรงอยู่อืมงั้นมุ่งตรงเท่ากันจนเนี่ยอาตบเต้เราอ้วนเราเยอะยิ่งต่อเชียวติดสิเท่าอีส่งนะมุ่งว่าอีส่งก็ว่าก่อนเนี่ยนี่แต่น่าจะบางก็มุ่งสิจ่อตัวจ่ออาคุณเท่าเนอะก็ไปปุ๊บเบลกูเจ๊ตัวรอไทยโดแท้ฉันตัวกุ๊กกุ๊กกูเจ๊กมึงย้อนจนจงซะกูน่ะอ
คนรุ่นนี้หน่อยจีมวยตุ๊ดตัวใหญ่เดี๋ยวชิลไลน์นั่นน่ะหงจะจ้องใหญ่ตะเกียบตะเกียบตัวตัวหงเทียนฮะเจ้าตัวโตๆจะมีจะนี่ว่าอะไรจะนี่ฮะมันต้องตื้อลูกเต่าเกยเท่าตั้งชื่อมาเห็นยายกัดไล่ไปยายอยู่โต๊ะดูอีคอมเมนต์กำมืออีคอมเมนต์กำมือถูกจอมันดีตัวอีท่องปุ่งกูได้ยินน้องมันเรียกชื่อว่าจอเลยเลยก็ตัวมันมาจอแล้วกามงกาหลงกามงกาหลงเลยเนอrói chồng về thông đốt ta mi nhỏ lô mi xua bể lôชุดโซย่าเนี่ยโหจะเนี่ยอ่านอ่ะก็นาเตี๋ยวตัวนาลงนาเตี๋ยตัวใหญ่มันดีกว่าตาเราจะท่องใหญ่มึงกันอุ้มน่าตุ้ยจงนะน้องจงนะยี่จงคือที่หนึ่งจ้าจงใช้จับปอกซัวตุนุ่นน้อยลู่เปล่าเห็นดูนุ่นตีกับเปล่าเสียงอาเซียนั่งกับเป้น้องจงหัวเป้จะเป้ยอมเด็ดหนอนุ่นน้อยเป้ยอมเทียขันเนี่ยจะละโมก็สนุกเทียเสียยอดที่ไปลูกเจน่ะเนอะนั่นน่ะยามองลูกเจยอดตัวดงหลักตัวนั่นน่ะเจอคันได้ปอดนั่นน่ะนะยินดีนั่นน่ะยันเด็กเชิญเด็กเชยต้องไปดีนั่นนะโอ้เราจะต่อขอบใจต่อหน่อยเหรอนี่ตัวขัดที่ตัวก็ด่านะตีนอยาโนตัวสักทีขันยันจานาตัวนะตีเรานอยาเปรูเจมงเลยนอตัวขมาแค่นอตัวขมาเลยเปรูโอ้เจเช่นหัวหน่อยตัวเทียนเนี่ยมันจีนะตัวมันนะตัวของนอนะตัวอ้วนนะอ้วนจนแต่หนอมแล้วก็ย่าหนอมนะตัวหนอมตัดเลยเนาะหนอมตัวหนอมเจ๋งหนอมคันดีเนาะจนแต่หน่อยจะตัวรกต่อนะรกต่อแท้เชนเนาะยังเลยตัวจ่ายตัวจ่ายในที่นะจะตัวรกเนาะต่อเนี่ยขัดเชนนั่นนะเราจะต้องนอนต่อนอนที่ขัดเชื่อว่าตัวงานนะติดๆเลยส่งไปตาแล้วตัวชัวร์เนาะเจนึงไปที่จ่าเจตัวเชนเนาะเจยี่โม่จำเป็นนั่นจะจำได้เนาะจะกัดเสียงนั่นที่จะเลยที่เห็นยตานะเลยตัวกาเจตัวเช่นน้อยเบริจาเจมาลอน้อเจตรงที่ยาตรงนี้ตอนนั้นนะ
这你妈，一家都太热，一家就都给都有啊。对了，冬天现在呢，你提冬天现在哪里呢？对，木鸡，叫瓜，你煮呢？哪哪哪？瓜，鸡瓜乌瓜呢？你要到哪到没了？木哪哪到底是？对。路多的那些路，就直接呢，就老那老那就马浪家看的那，就蹲地一地那呢，几多少少叫老地多路路那就多块发的是，然后这个这么用在这的贴，就像那肉是这路的那呢，啊，这浪家这路的那。ไอ้บัวนะดีต่อคนเนาะจะเลยจะดีต่อเขาจะขนาดนะไอ้บัวนะจะลูกจะสอนเลยจะจะดีต่อเขาเนาะอีเรื่องมาตัวตุ๊กตาเลยมาจะละไทยตัวเนี้ยเจ้าตัวนะจะเด็กน้อยขายว่าจะน้องมัวจะอเมริกานะจะมุ่งตัวต่อขาเป้ยอวนนะจอนดีดีเนี่ยน้องนะตัวโตเจอแล้วเจ้าหลานดีเนาะเจ้าผู้หลานสายทัวร์มาเจ้าต้นดีเนี่ยเนาะเจ้าเจ้าโจดีขนาดมาการโตมาม่วนนะเนี่ยน้องอยากเจ้าขันบัวเจ้าเล่นดีขนาดเจ้าเจ้าตู้ฉันหลัวต้นดีฉันดีจะเธอน่าร้องต่อหัวใจหมดเลยนะเป็นลูกแบบน้อยจะลูกว่าอ้วนโตไอ้เจ้าละเทียดของน้องก็เจ้าก็ฟาดเราเจ้าสอนนะดีโตจะตู้หน่อยเจ้าดีโตเจ้าสอนตัวน้องเจ้าน้อยจะคือขันชื่อลงเตะลงเปล่าหัวน่าจะร่วมมาเป๊ะวัวตัวอินจีเป๊ะน่าสู้จังเลยน่าจะเจาะวัวต่อวัวซ้อต่อเป็ดท่าต่อกัวไอจีโยงกาดต่อนะจริงจริงเนาะจังเลยน่าจะเจาะเตะเจาะเตะเราเจาะปนเน็ตคืนนะลงมาว่ามุตระเทียหันมุตระต่อเตะเจาะเตะนะมุลงเดี๋ยวเจ้งเกย์เธอก็ถือว่าเตะนี่จ้าไม่ใช่เปย์ว่าแกเจ้าเนอะเปย์แกเจ้าเราเด็กเกย์นี่ว่าได้เจอนี่ว่าแกเจ้าว่าเจอกายานาเสือคือเราลูกบ้านลูกเจนเสือคือเนี่ยเราเทดีนู่นนะใช่ลุงดีของลูกบ้านลูกเจนนะเทดีไฟฟ้าเจนเนาะโคโซโนไว้อะต้องละโอ้สักต้องตัวกูเสือแต่อยากไปที่ไหนก็บุคอเองไม่จะบุชิลุงนะเออบุคอมัวจะมัวให้ก็ฮะจีเปลี่ยนเอาคุณตอนในเต๋อตัวในเต๋อปอบเท่าไหนแน่ไหนเต๋อถั่วเทียต้าแน่นุ่งนอกเทียแล้วจีแล้วจีเต่าเกินยี่ห้องวัดที่กดโซแล้วหน่ะเกอแล้วดึงเกินได้ตาเจแล้วเกินยี่ห้องเทียเจไต้หวานเจขวายโยลีหนุ่มหมายหายนั่นหนึ่งเดี๋ยวมองน้องตัวพูดต่อเนาะเดี๋ยวเพิ่มชัวต่อเขากี้นะเออเขากี้นะต่อเนาะฉันเอาเช่าเนาะนะเดี๋ยวจอดติดไฟเนาะเดี๋ยวกี้จอดด้านรถเต็นก็ไต่รถเย่จะเนาะนะเดี๋ยวน้องตัวต่อมองว่ารถเจ๋งนะเลยตอนนั้นอยากจับพัดจูพัดจูนั่นเออตอนนั้นตอนนั้นเก่งตั้งแต่ยุคแข่งนั่นนะนั่นนะจับพัดจูกี้เลยจะดีนะ
ที่โอทั้งนั้นน้องเด็กผู้ตัวน้อยตัวทักษะน้องทะลุทักษีนะตอนนั้นนะจังเดินมาจ้าวันแรกที่วัดเต่าเลยโอ้ยทีนั้นนะจังนั้นนะยอดจอกกุ้งของโกเสื้อจะเช็ดตัวเลยยิบเรียนไปมาเขาไทยใช่เขาจะอวดเตาลงหมดจานะแล้วจะมาจะปุ๊บตีเส้นนะตัวนะอีจงใช่นะเดนอจะยอดจอนเนเจเลยตาต่อคือจอกยอมัวจังไก่จะรกคือเทเตสุหลาเตจะมุสิดาตัวร้องเจงกาละตัวเลยคือดีขอในปอดในนอยอดตัวหัวจะน่ายาวนอจีจะสิ่งแดงวัดเตจะเตยกายอนเตยก็ซอสิหลาเลยเจงกาละจะเลยมันเลยคือดีขอในปอดในนอจะคืนเดอแล้วคืนเดอคืนโง่นะที่เปลี่ยนสิตัวชงด้าชงด้าเลยนอจีมังงามตัวต่อขอคียออีขอวัวเกคือเนี่ยเป็ดูเจนเนาะจะยอชิวลินาป้าจะจองกีเดงีโรไซซ่าที่จองกีโกสโนเจียนยอนเดยังกีขึ้นกอลีอีชงเนาะจะดาลเดนั่งก็เป็ดจูเชียซื้อจะเชื่อเทียโตคือเนี่ยลำเทจองกีเดอียอลินาไปวันนี้อีโรอาโรน่ะจะกู้จบไปเทในอีชงเลยเท่าขอไปคืนน่ะกู้ป้าเทไปลูกเจต้าเลยจะเนื้อหนูน่ะจะไปตัววันนี้น่ะจะละเทจะรีดได้สาเทียงรีดได้เท่าหันเดียตุนั่งต้องมารอไปลูกเจได้หน่ะเท่าจะไปยอดจืดจะยอดตัวสิบแปดเลยน่ะจืดยี่ยังได้อีปันหนึ่งเจ้าจงดาจอยังได้อีปันหนึ่งเจ้าจงเนื้อเจี๊ยยังได้อีปันหนึ่งเจ้าจงทอดอีชัวหูซื้อจอจืดจัวสดเด็กกูตัวชิตัวชัวตัวชิป้าลินในปอดในนอจอคุณเด็กคุณเด็กขึ้นกอลีต่อเตะด้านในนอจิมาม่วงงามตัวต่อคอหัวกีจอจินังมะกีต่อเทียจีจอจินังเด็กเตะจอเตะเทียกีหัจปนเนี่ยจะจะคืลีนอหลอดตัวจะสินั่งกีมันจะอีขอวัวยังวัวกูเตกูเตะนะกูยอดตัวยอดตัวขัดเจอกีเนาะแต่สินาเมื่อตัวหลับลองกูจะกูเทดีตัวหลับไทยด้วยเลยไม่ปอดเนาะอีลูด้าลีนอมายอดทุกนั่นจะจ้องจะก็จอนแนงก็ชี้มุดเป็ดเจ้าตัวเขียวตัวอีด้าเนาะนะเทลีก็ยังหายอดทุกนั่งตัวเจ้าเลยนะเจ้าก็จอลีนั่งก็หมดตรงนั่งก็ชิดตัวซื้อความแต่ละยอดคอหัวเป้ชิป้านะมาเกย์คือเงี้ยนะชีย่งยี่ดีเงี้ยเจ้าชีเกย์เต๋อเรายังหายดีเด้อเจ้ากี้ตัวดัดชูลีนะเจ้ามาม้วนกาตัวต่อคอเล่นดีเจ้าเล่นมันดีหัดเจ้าอีตุ้งนั่งนะหรือโยเป็ดเจ้าตัวเจ้ามันดีกวดซ้อนดีเต้นดังจอดที่ชีเจ้าจอเราตวงกาจะเรามาตวงกาเลยเชิญนอหอจอหอจะยกกระซาจะเป็นมาซาโมโตต่อเราจะเชิญหัวเราอยู่นอเดอจะซอใจนอสูจะยังแต่งให้เดียเนื่องกาตัวกับซอรู้ใจนอจะจอตู้ใส่หลัวจะจะซาโมโตต่อเตเชิญหัวหลุดเตตัวซาหัวหลุดต่อมาเลยเงียบๆนอจะเนื่องแต่เดินนอเลยเงียบนอจะนอหางจะเป้คือลีนอซื้อหล่อยิ่งป้าโตเป้ลูกเจนก็นอกโตยอดโตจนเด็กเป้เด็กเที่ยวทุกทีชิมเนี่ยละมูเทจะนุ่งกีเจเป้โตคือลีนอโรนอเกียเป้ว่าอ้อนนู้ซื้อหนึ่งโตลีเป้จุดเชียคอนเดอร์กู้ยอดคอว่ายิ่งป้าโตเป้ขึ้นกอลีเป้ว่าอีโรนออกมานั่งก็มุดโตเป้จุดเชียยิ่งอยู่จุดโตซื้อยอดจีลีนาจะยังป้าชิดเอาไปลูกเจนก็ยอดตัวมาลูกเจนนี่จะนอเทียที่
จำเป็นนอที่วัดเก่านะวัดเก่าเลยนอเจที่บ้านศาสนะฮะนอกจากเขาเจอเจสามก็เขาเชิญเถอะแล้วจะที่บ้านต่อนักศาสนะฉันบอกนอเจแล้วว่าตัวย้อนเลยนอเนี่ยตัวย้อนขันเลยนอลองเดินทางนะตอนนี้ตัวจะตัวอยู่หันเดินทางชาติน้องตอนดาวไล่ตัดชนะนะตกไปลงน้องใช้เลยตื่นมาต้องการตัวเรียนน้องเฉยตัวอยู่แท้ก็งานนะนะมึงนอนมาเป๊ะว่าเราจะว่าแล้วตื้อเทียนเนี่ยตายแล้วก็หลายเจ้าหลักจารีนะเป็นนักดูเลยเป็นนักเดียวตอนนอนเลยที่ว่าอยู่อ่ะเท่านั้นต่อสาใช่ไหมก็น้องยอดจ๋อว่าเตะเตะเตะนะเตะหมดนั่นตรงเตะตัวละจ๋อว่าถือตอนนะเปิ้ลลงมาก็แม่ลาเยอะจ้าว่าเก่งดีกว่านะลาก็น้องน้องเกลือเต็มนะปัจจานะหนึ่งตัวนะยังตัวอดเฉียดรอเลยนะนะเอาไปตัวหนึ่งตัวเลยไปตัวงาเลยจ้านะอยากรู้เราถึงดูวันที่กดชีสองอาเชียในกบเป็นนะอันนี้สินงเด็ดเนาะต่อข้าหล่อวุ้ยเจตงเด็ดกุลขัดจงเด็ดเนาะแล้วรู้เจยังเด็ดเนาะนะมาชิวใจตรงนั้นนอนมาโซ่แต่ฉันนอนทื่อปวดสุดนอนท้องรู้ตั้งแต่นอนมาหลับสนุกร้องเจนื้อใจนะใจนั่งเจนื้อจีนื้อดีชอบยกมัดทัวร์หรอจะการเล่นหนูวันนี้
ป้องจากนอกตอนแรกกูขัดต้องมาเนี่ยเคยนั่งเครื่องเขาเลยถ้าชินอนเจ็ดตาต่อเรามูคอคอนรู้ใจสูงนอนนะมาชาวเชียร์เกอร์ชาวเจียนี่อัวหรอชาวมดทัวร์เลยเจียใช้หาเจี๊ยซีดีจ้านะลาสโนคือจงใช้นะนั่นลูกเราเห็นตัวนักตีกอดโจชงอาเชียนึงก็เป็นนั่นเออสมองหลับล็อกคือรอหัวหน้าจิตตัวตาเลยลูกโอ้ด่านเราพอดีสมองหลับล็อกกันก็ได้